আমরা মুসলমান আল্লার গেছে একমাত্র মনোনীত আর মকবুল দিন অইলো গি ইসলাম। إن الدين عند الله الإسلام। ইসলাম একমাত্র আল্লার মনোনীত দিন। ইসলাম ছাড়া, من يبتغ غير الإسلام دينا فلن يقبل منه। ইসলাম ছাড়া আর কুনু ধর্ম আল্লার গেছে মঞ্জুর নায়, মকবুল নায়। আসমানর মধ্যে আমি অনুরোধ করমু, কথা কইতে আমার একটু অসুবিধা লাগে। ভাই, আপনারার রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দি মহব্বত আছে নি? দেখিছেন, আত উঠাইয়া দেখাউক্কা চাইন। তে যারার মহব্বত আছে, রসুল সাল্লামে ফরমাইলা, من أحبني اتبع سنتي، ومن اتبع سنتي كان معي في الجنة، أو كما قال عليه السلام। আল্লার নবীয়ে ফরমাইলা, যে আমারে মহব্বত করবো, আমার অনুসরণ করবো, সুন্নতর অনুসরণ করবো। আর যে সুন্নতর অনুসরণ করবো, হে জন্নতো যাইবো নবীর সঙ্গে। কারা জন্নতো যাইতা চাইন ভাই? তে নবীর সুন্নত অইলো ভাই, মজলিসো খালি জাগা থাকলে খাড়া যেরা আছইন মেহেরবানি করি বই যাউক্কা, আর খরে যেরা আছইন মেহেরবানি করি আগুয়াই যাউক্কা। দেখিছেন মহব্বত কারার আছে? জলদি জলদি ভাই খালি জাগাখান পুরা করিলউক্কা। سبحان الله والحمد لله ولا إله إلا الله، الله أكبر। ভাই, যারা খাড়া আছইন, মেহেরবানি করি মজলিসো একবার বই যাও। মজলিসর মধ্যে আল্লার রহমত নাজিল অয়। মেহেরবানি করি আর খাড়া কেউ থাকো না। ভাই, গ্লাসো পানি ঢালো যুদিন, তে পানি ঢাললে গ্লাস যুদিন উল্টা করি রাখো, তে গ্লাসো পানি পড়তো না। মেহেরবানি করি মজলিসো বই যাও। বুখারী শরীফর রেওয়ায়ত, তিন সাহাবী আইলা, একজন আইয়া মজলিসর ভিতরে ঢুকি গেলা, আর আরকজন আইয়া শরমাইয়া খরেদি বই গেলা, আরকজন আইয়া ফিরিয়া গেলাগি। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তিনোজন সম্পর্কে খবর দিলা। আমার সামনে বহুত বড় আমার মুরব্বী বুজুর্গ তাইনও আছইন, ভুল অইলে আমরারে ধরিয়া দিবা। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, তিনোজন সম্পর্কে আমি খবর দিতাম নি? আল্লার রসুল সাল্লামে ফরমাইলা, যে মজলিসর ভিতরে ঢুকি গেছে, হে যেমন আল্লার রহমতো ঢুকি গেছে। কউক্কা সুবহানাল্লাহ। আর যে শরমাইয়া খরেদি বইছে, আল্লায় তারেও শরমাইরা আগুন দেওয়া থাকি, আগুন দি জ্বালানি থাকি, আল্লায় তারে আযাব দেওয়া থাকি শরমাই যাইন। আর যে মুখ ফিরাইয়া গেলোগি, আল্লায়ও তা থাকি মুখ ফিরাই দিন। এরলাগি ভাই, মজলিসো বইতে অইলে, কোরআন আর হাদিসর মজলিসো বইতে অইলে এক নম্বর সুন্নত অইলো গি, যে বয়ান করবা, কোরআন আর হাদিস বয়ান করবা, তান সামনাসামনি বইন জানু। এখন যুদি মেঘ উফরে তনে পড়ে, মেঘ উফরে তনে পড়ে যুদিন, আর আপনে গ্লাস যুদিন অউ মুখা করি রাখইন, তলমুখা করি, অউ মুখা করিয়া, মেঘ পড়বো নি আপনার গ্লাসো? ও ভাই অকল, বুঝরা নি আপনারা? মেঘ পড়বো? তে আপনে আমি ওয়াজ হুনিয়ার মন হবায়, দিল হবায়, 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 তে আপনার আমার কোরআন হাদিস আপনারার মধ্যে ঢুকবো কিলান? এরলাগি কোরআন হাদিসর এহতেরাম অলান অইতো যে আমরা দিল আর জান দিয়া এহতেরামর সহিত, আল্লারে দি মহব্বত থাকলে আল্লার কথার মধ্যেও মহব্বত থাকতে অইবো হনার। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দি মহব্বত থাকলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কথারেও আদবর সহিত শুনতে অইবো। আপনারা রাজি আছইন নি?